밤니와 물복 타요 밤니와 물복 타요 밤니와 물복 타요 밤니와 물복 타요 저를 찍어야지 진짜요 밤니와 물복 타요 현실에 문제에게 나요 계급한 팬 괜찮아요 계급한 팬님 참을 결과하고 여긴 누가 그리 당당할까요? 아는 만큼 보이는 법이 아닌데요? 그래 아는 만큼 보이는 법이 아닌데요? 여기서 모르는 건 뭐 그래 여기서 모르는 만큼 겸손 아닌가 아는 어딨나요? 얘는 엄마랑 알약 없으면 랩도 못한대요 그래 씨발이면 랩을 하는 듯 생각했던데 방아지네